नमस्ते बीजेपी निरुद्योग दीक्ष भग्नम चंद्रबाबु कस्टडी पिटीशन पै विचारण वायदा बीजेपी केंद्र एन्निकल कमिटी भेटी इंडिया कूटमिलो सीट्ल सर्दुबाटु इला ब्रेक लेकुंडा 90 वार्तलु अंदिंचे नॉन स्टॉप 90 की स्वागतम डीटेल्स चूद्दाम। హైదరాబాద్ ఇంద్రా పార్క్ వద్ద బీజేపీ చేపట్టిన నిరుద్యోగ దీక్షను పోలీసులు భగ్నం చేశారు। బీజేపీ చేపట్టిన దీక్షకు సాయంత్రం 6 గంటల వరకే అనుమతి ఉందన్నారు పోలీసులు। ఇంద్రా పార్క్ ను ఖాళీ చేయాలని ఆదేశించారు। బీజేపీ కార్యకర్తలు వినకపోవడంతో వారిని పోలీసులు అదుపులోకి తీసుకున్నారు। దీంతో ఉద్రిక్త పరిస్థితులు నెలకొన్నాయి। కేసీఆర్ ప్రభుత్వంపైన తెలంగాణ బీజేపీ చీఫ్ కిషన్ రెడ్డి ఫైర్ అయ్యారు। హైదరాబాద్ ఇంద్రా పార్క్ వద్ద నిరుద్యోగ దీక్షలో పాల్గొన్న కిషన్ రెడ్డి కాంగ్రెస్ బీఆర్ఎస్ ను టార్గెట్ చేశారు। విద్యార్థి యువత నిరుద్యోగుల భవిష్యత్తుతో గత 9 ఏళ్లుగా తెలంగాణ సర్కార్ చలగాట మారుతోందని కిషన్ రెడ్డి ఆరోపించారు। విద్యార్థులు నిరుద్యోగులకు ఇచ్చిన హామీలను అమలు చేయాలని డిమాండ్ చేశారు। चंद्रबाबु क्वाश पिटीशन पैन विचारण वायदा पड़ी। एपी हाईकोर्ट क्वाश पिटीशन विचारण वे मंगलवार की वायदा वे स्किल डेवलपमेंट केस वे मंगलवार वरकू एला विचारण जरपवद्दी आदेश इरवला पूर्ति स्थाई वादन विना धर्मासन चंद्रबाबु रोजल कस्टडी की इव्वाल सीआईडी एसीबी कोर्ट वेस पिटन पैन वे मंगलवार वरकू विचारण सेपटवदान हाईकोर्ट आदेश चंद्रबाबु सोमवार वरकू कस्टडी की तस्कान सीआईडी की स्पष्ट अमरावती इनर रिंग रोड अनेलमेंट के चंद्रबाबु दाखिल मुंदस्त बेल पिटन विचारण ने पंद्री वायदा वे राजमंड्री सेंट्रल जैल चंद्रबाबु तो न्यायवादी सिद्धार्थ लूथरा भेटी अय्यारु। लोकेश कैंप कार्यालय नुंचि कार्लो राजमंड्री सेंट्रल जैल कु चेरुकोनि रिसेप्शन लो विवरालु नमोदु चेशारु। आ तर्वात जैलु लोपलिकि वेळ्ळारु लूथरा। चंद्रबाबु तो न्यायपरमैन विषयालपैन लूथरा चर्चिंचिनट्लु तेलुस्तोंदि। राजमंड्री सेंट्रल जैल टीडीपी अधिनेता चंद्रबाबु तो रेप पवन कल्याण मुलाखत कानुन्नारु। राजमंड्री सेंट्रल जैल को वेल्ली चंद्रबाबुनु कलवनुन्नारु जनसेनानि। रेप मध्याह्नं पवन कल्याण जैल को वेल्ली चंद्रबाबु तो मुलाखत अवुतारु। न्यायवादी सिद्धार्थ लूथरा आसक्तिकर ट्वीट ट्याग चेसारू। अन्नी विधालुगा प्रयत्निंचिनप्पुडु इंका न्यायं कनुचूपु मेरलो लेदनी तेलिसिनप्पुडु कत्ति तीसी पोराटं चेयडमे सरैंदंटू चेसिन ट्वीट लूथरा ट्याग चेसारू। गुरु गोविंद सिंग व्याख्यलनु कोट चेस्तू ट्विटर एक्स लो लूथरा ट्याग चेसारू। स्किल डेवलपमेंट स्कैम केसुलो चंद्रबाबु तरपु लायर लूथरा इलांटी ट्वीट ट्याग चेयडंपैन इप्पुडु आसक्तिकर चर्च नडुस्तोंदी। सिद्धार्थ लूथरा ट्वीट को काउंटर ट्वीट चेसारु। मंत्री अंबटी रांबाबू न्याय पोराटं कन्ना आयुध पोराटमे मिन्ना अन्ना न्यायवादी माटल तो केस बलम अर्थमवुतुंदनी अंबटी रांबाबू ट्वीट चेसारु। निबंधनलु पक्कन पेट्टी स्किल डेवलपमेंट कॉर्पोरेशन एर्पाटु चेसारनी एपीसीआईडी अदनपु डीजी संजय तेलिपारु। गंटा सुब्बाराव अने प्राइवेट व्यक्ति की मूडु बाध्यतलु अप्पगिंचारनि चेप्पारु। अलागे टीडीपी की सुदीर्घकालं सेवलु अंदिंचिन ऑडिटर नु कॉर्पोरेशन को ऑडिटर गा नियमिंचारनि कैबिनेट आमोदंतो कॉर्पोरेशन एर्पाटु चेस्तारन्नारु। 241 कोट्ल रूपायलु नेरुगा शेल कंपनीलकु वेळ्ळायन्नारु। एपी स्किल डेवलपमेंट कॉर्पोरेशन तो ताम कुदुर्चुकुन्ना ओपंदंलो एलांटि स्कैम लेदनी डीजीटेक कंपनी मैनेजिंग डायरेक्टर विकास खानविल्कर स्पष्टं चेशारु। ई कॉर्पोरेशन लो स्कैम जरिगिंदंटू एपी माजी सीएम चंद्रबाबुनु अरेस्ट चेयडं दुरदृष्टकरमन्नारु। ई मोत्तं व्यवहारान्नि विवरिस्तू कंपनी तरपुन आयन ओ वीडियो विडुदल चेशारु। राजमंड्री सेंट्रल जैलును జైల్ డీజీ హరీష్ కుమార్ గుప్తా పరిశీలించారు। చంద్రబాబు ఏర్పాటు చేసిన స్నేహ బ్లాక్ పరిసరాలను పరిశీలించారు। జైల్లో చంద్రబాబు భద్రతపైన స్వయంగా పరిశీలించారు హరీష్ కుమార్ గుప్తా। నిన్న చంద్రబాబుతో ములాఖతైన కుటుంబ సభ్యులు చంద్రబాబు భద్రతపై అనుమానాలు వ్యక్తం చేశారు। భువనేశ్వరి అనుమానాల నేపథ్యంలో డీజీ హరీష్ పరిశీలించారు। ఆధారాలతోనే చంద్రబాబును అరెస్ట్ చేశారన్నారు వైసీపీ ప్రధాన కార్యదర్శి సజ్జల రామకృష్ణారెడ్డి। దోపిడి చేసిన వ్యక్తిని అరెస్ట్ చేస్తే మానవ హక్కులకు భంగం అంటే ఎలా అని ప్రశ్నించారు। టీడీపీ నేతలు ఎందుకు హంగామా చేస్తున్నారని మండిపడ్డారు। చంద్రబాబును హింసిస్తున్నారని దుష్ప్రచారం చేస్తున్నారని అన్ని పరిశీలించాకే చంద్రబాబుకు కోర్టు రిమాండ్ విధించిందన్నారు సజ్జల। కుట్రతో రాష్ట్ర ఖజానాకు వందల కోట్ల నష్టం కలిగించారని ఆరోపించారు। చంద్రబాబు అరెస్ట్ పైన నిరసనలు తెలుపుతున్న టీడీపీ నేతల గృహ నిర్బంధంపైన దాఖలైన పిటిషన్ పై ఏపీ హైకోర్టులో విచారణ జరిగింది। వినుకొండ టీడీపీ మాజీ ఎమ్మెల్యే జీవి ఆంజనేయులు ఈ పిటిషన్ దాఖలు చేశారు। ప్రభుత్వం ఉద్దేశపూర్వకంగానే ప్రతిపక్షాలను ముఖ్యంగా టీడీపీ నేతలను టార్గెట్ చేస్తోందని పిటిషనర్ ఆరోపించారు। కౌంటర్ దాఖలకు ప్రభుత్వం 2 వారాల సమయం కోరడంతో విచారణను 2 వారాలకు వాయిదా వేశారు। జగనన్న సురక్ష తరహాలోనే జగనన్న ఆరోగ్య సురక్ష కార్యక్రమాన్ని చేపడుతున్నట్లు ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి చెప్పారు। ఈ కార్యక్రమంపైన తాడేపల్లిలోని సీఎం క్యాంప్ కార్యాలయం నుంచి ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి జిల్లా కలెక్టర్లతో వీడియో కాన్ఫరెన్స్ ద్వారా సమీక్షించారు। ప్రతి ఇంటికి వెళ్లి వారి సమస్యలను తెలుసుకోవాలని సూచించారు। నిర్ణీత రోజున హెల్త్ క్యాంప్ నిర్వహించి ఆరోగ్య సమస్యలను పరిష్కరించాలన్నారు। ఈ నెల 20న ఏపీ కేబినెట్ భేటీ కానుంది। అయితే ఈ కేబినెట్ భేటీకి సంబంధించిన అజెండా ఇంకా ఖరారు కావాల్సి ఉంది। ఈ సమావేశంలో పలు కీలక నిర్ణయాలు తీసుకునే అవకాశం ఉంది। ముఖ్యమైన బిల్లులను ఆమోదించడంతో పాటు ముఖ్య నిర్ణయాలను అమలు చేసే విషయాన్ని సమావేశంలో జగన్ మంత్రులకు వివరించనున్నారని పార్టీ వర్గాలు వెల్లడించాయి। దీంతో పాటు ప్రధానంగా అసెంబ్లీ సమావేశాలపై కూడా ఈ సమావేశంలో చర్చకు వచ్చే అవకాశం ఉంది।
ఏపీ బీజేపీ అధ్యక్షురాలు పురందేశ్వరిపైన విమర్శలు చేశారు వైసీపీ ఎంపీ విజయసాయిరెడ్డి ఏపీ అధ్యక్షునిగా సోము వీర్రాజు ఉంటే పురందేశ్వర్ల అవినీతి పనులకు మద్దతు పలికేవారు కాదని తెలిపారు టీడీపీ బలహీనతను వీర్రాజు బీజేపీకి అనుకూలంగా మార్చుకునే వారని ట్విట్టర్ లో పోస్ట్ చేశారు విజయసాయిరెడ్డి రాజమండ్రిలో పార్టీ ముఖ్య నేతలతో నారా లోకేష్ భువనేశ్వరి సమావేశమయ్యారు అందుబాటులో ఉన్న నాయకులతో సమావేశం నిర్వహించారు తాజా పరిణామాలు భవిష్యత్ కార్యాచరణపై చర్చించారు ఇప్పటికే పలువురు నాయకులు నారా లోకేష్ భువనేశ్వరిని కలుసుకున్నారు చంద్రబాబు రాజమండ్రి జైల్లో రిమాండ్లో ఉండడంతో టీడీపీ క్యాడర్కు పలు అంశాలపైన దిశానిర్దేశం చేస్తున్నారు లోకేష్ बीजेपी केंद्र एन्निकल कमिटी समावेशन जरिगिंदी प्रधानी मोदी अध्यक्षतन जरिगे ई समावेशंलो अमित शाह जेपी नड्डा राजनाथ सहा एन्निकल कमिटी सभ्युलु हाजरयारु असेंब्ली एन्निकलु जरगनुन्न राष्ट्रालो प्रचारं अभ्यर्थुल एंपिकपैन चर्च जरगनुंदी जी20 समावेशालनु विजयवंतंगा निर्वहिंचिनंदुकु मोदी की केंद्र कार्यालयं वद्द बीजेपी श्रेणुलु घन स्वागतं पलिकारु పార్లమెంట్ ప్రత్యేక సమావేశాల నేపథ్యంలో కేంద్ర ప్రభుత్వం ఈ నెల 15న అఖిలపక్ష సమావేశాన్ని నిర్వహించనుంది పార్లమెంట్ సమావేశాల్లో చర్చించే అంశాలపైన పార్లమెంటరీ పార్టీ నేతలకు సమాచారం ఇవ్వనుంది ఈ నెల 18 నుంచి 22 వరకు ప్రత్యేక సమావేశాలు జరగనున్నాయి ఈ సమావేశాల్లో పలు కీలక బిల్లులకు ఆమోదం తెలుపనుంది ఢిల్లీలో విపక్ష కూటమి కోఆర్డినేషన్ కమిటీ భేటీ కానుంది ప్రజాస్వామ్యాన్ని పరిరక్షించేందుకు కలిసికట్టుగా పనిచేయాలని నిర్ణయించింది ఎన్సీపీ అధినేత శరద్ పవార్ నివాసంలో ఇండియా కూటమికి చెందిన 14 మందితో కూడిన కోఆర్డినేషన్ కమిటీ భేటీ అయ్యింది లోక్సభ ఎన్నికలకు ముందు సీట్ల షేరింగ్ ఫార్ములాపైన చర్చించినట్లు తెలుస్తోంది 2024 లోక్సభ సార్వత్రిక ఎన్నికల్లో ఎన్డీఏ అభ్యర్థులకు వ్యతిరేకంగా విపక్షాల నుంచి ఉమ్మడి అభ్యర్థిని నిలబెట్టేలా ముందస్తుగా సీట్ల పంపకాల సూత్రాన్ని రూపొందించాలని ఇండియా కూటమి భావిస్తోంది పార్లమెంట్ ప్రత్యేక సమావేశాల్లో సిబ్బంది కొత్త యూనిఫామ్ తో కనిపించనున్నారు కొత్త పార్లమెంట్ భవనంలో జరిగే సమావేశాల్లో మార్పు చేసిన యూనిఫామ్ తో సిబ్బంది కనిపిస్తారు విభాగాల వారీగా డ్రెస్ కోడ్లు కేటాయించారు బ్యూరోక్రాట్ సూట్ స్థానంలో డీప్ పింక్ కలర్ నెహ్రూ జాకెట్ ధరిస్తారు మార్షల్స్ మణిపురి తలపాగాలు ధరిస్తారు రేపు ఛత్తీస్గఢ్ మధ్యప్రదేశ్ రాష్ట్రాల్లో ప్రధాని మోదీ పర్యటించనున్నారు ఆ రాష్ట్రాల్లో అసెంబ్లీ ఎన్నికలు దగ్గర పడుతున్న సమయంలో మోదీ పర్యటన బీజేపీకి కీలకం కానుంది మధ్యప్రదేశ్లోని బినా సిటీలో పెట్రోకెమికల్ కాంప్లెక్స్ తో సహా 10 కొత్త పారిశ్రామిక ప్రాజెక్టులకు మోదీ శంకుస్థాపన చేయనున్నారు మధ్యాహ్నం రాయగఢ్లోని రైల్ సెక్టార్ ప్రాజెక్టును జాతికి అంకితం చేస్తారు ఉజ్వల యోజన పథకం ద్వారా దేశంలో మహిళలకు ఎంతో ప్రయోజనం చేకూరుతుందని కేంద్ర మంత్రి అనురాగ్ ఠాకూర్ అన్నారు వచ్చే 3 ఏళ్లలో 75 లక్షల ఎల్పిజి కనెక్షన్లు ఉచితంగా ఇస్తామన్నారు 7210 కోట్లతో ఈ కోట్ల మిషన్ మోడ్ ప్రాజెక్ట్ ఫేజ్ 3 కి ఆమోదం లభించిందన్నారు త్వరలో ఆన్లైన్ పేపర్లెస్ కోట్లు ఏర్పాటు చేస్తున్నట్లు మంత్రి తెలిపారు మరోవైపు జీ20 సదస్సు దిగ్విజయంగా ముగిసినందుకు ప్రధానమంత్రి నరేంద్ర మోదీకి దేశ ప్రజలకు ధన్యవాదాలు చెప్తూ కేంద్ర కేబినెట్ తీర్మానం చేసింది ఈ తీర్మానాన్ని కేంద్ర రక్షణ మంత్రి రాజ్నాథ్ సింగ్ ప్రవేశపెట్టారని కేంద్ర మంత్రి అనురాగ్ ఠాకూర్ తెలిపారు ఢిల్లీ డిక్లరేషన్పై ఏకాభిప్రాయం సాధించడం అన్ని దేశాలను ఏకతాటిపైకి తేవడం ద్వారా అంతర్జాతీయ చిత్రపటంపైన భారత ప్రతిష్ట మరింత పెరిగిందన్నారు అనురాగ్ ఠాకూర్ ఆఫ్రికన్ యూనియన్ను జీ20లో చేర్చడం ద్వారా గ్లోబల్ సౌత్కు గొంతుగా భారత్ మారిందని నిరూపించుకుందని ఆయన తెలిపారు హైదరాబాద్లో జరగనున్న సిడబ్ల్యూసీ సమావేశాల షెడ్యూల్ విడుదల చేసింది ఏఐసీసీ ఈ నెల 16వ తేదీ మధ్యాహ్నం 1 గంటకు సిడబ్ల్యూసీ సభ్యులకు తెలంగాణ పీసీసీ లంచ్ ఇవ్వనుంది లంచ్ తర్వాత మధ్యాహ్నం 2 గంటలకు హోటల్ తాజ్ కృష్ణాలో సిడబ్ల్యూసీ సమావేశం జరుగుతుంది ఈ నెల 17న ఉదయం 10:30 సిడబ్ల్యూసీ విస్తృత స్థాయి సమావేశం జరగనుంది సాయంత్రం 5 గంటలకు తుక్కుగూడలో విజయభేరి బహిరంగ సభ నిర్వహించనుంది కాంగ్రెస్ ఈ నెల 20న కాంగ్రెస్ స్క్రీనింగ్ కమిటీ మరోసారి భేటీ కానుంది అభ్యర్థుల ఎంపికపైన కసరత్తు చేస్తున్న కమిటీ ఈసారి ఢిల్లీలోని ఏఐసీసీ కార్యాలయంలో సమావేశం నిర్వహించాలని నిర్ణయించింది ఈ సమావేశంలో అభ్యర్థుల ఫైనల్ లిస్టును తయారు చేసి ఆ నివేదికను ఏఐసీసీకి పంపించాలని భావిస్తోంది తెలంగాణలో 3వ సారి బీఆర్ఎస్ సర్కార్ రావడం ఖాయమని మంత్రి హరీష్ రావు వ్యాఖ్యానించారు 50 ఏళ్లు అధికారంలో ఉన్న కాంగ్రెస్ చేసిందేమీ లేదని విమర్శించారు పోటకో డిక్లరేషన్ ఇచ్చినా తెలంగాణ ప్రజలు కేసీఆర్ను గెలిపించుకోవాలని సింగిల్ డిక్లరేషన్ పెట్టుకున్నారని అన్నారు తెలంగాణలో బీజేపీ చేతులెత్తేసిందన్న హరీష్ జమిలి ఎన్నికలంటూ డ్రామాలాడుతోందని విమర్శించారు బీఆర్ఎస్ ప్రభుత్వంపై విమర్శలు గుప్పించారు బీజేపీ జాతీయ ప్రధాన కార్యదర్శి బండి సంజయ్ జమిలి ఎన్నికలపై కేంద్ర స్పష్టత ఇవ్వకముందే బీఆర్ఎస్ సర్కార్ వణుకుతోందని విమర్శించారు జమిలి ఎన్నికలు వస్తే మోదీ చరిష్మా ముందు కేసీఆర్ నిలబడలేరని చెప్పారు తెలంగాణలో కౌలు రైతులకు న్యాయం చేయాలంటూ టీపీసీసీ అధ్యక్షుడు రేవంత్ రెడ్డి బహిరంగ లేఖ రాశారు రాష్ట్రంలో కౌలు రైతులకు ఎలాంటి ఆదరణ మద్దతు దక్కటం లేదన్నారు రాష్ట్రంలో 22 లక్షల మంది కౌలు రైతులు ఉన్నారని 40% మేర భూమిని సాగు చేస్తున్నారని రేవంత్ రెడ్డి విమర్శించారు ఆత్మహత్య చేసుకుంటున్న రైతుల్లో 80% మంది కౌలు రైతులేనని ఆవేదన వ్యక్తం చేశారు రేవంత్ రెడ్డి కౌలు రైతుల్ని కేంద్ర రాష్ట్ర ప్రభుత్వాలు గాలి కొదిలేశాయని ఆరోపించారు
దేశంలో జమిలి ఎన్నికలు అసాధ్యమన్నారు మాజీ ఎమ్మెల్యే గోన ప్రకాష్రావు 15 రాష్ట్రాల్లో ఉన్న బీజేపీ పాలిత అసెంబ్లీలు పార్లమెంట్లను రద్దు చేసి ఎన్నికలకు వెళ్ళాలని సూచించారు చంద్రబాబుకి జైల్లో ప్రాణహాని జరిగే అవకాశం ఉందని ఆయన హౌస్ అరెస్ట్ చేసేందుకు అనుమతి ఇవ్వాలని హైకోర్టు న్యాయమూర్తికి విజ్ఞప్తి చేశారు కాంగ్రెస్ లో షర్మిల చేరికను ఎవరు అడ్డుకోలేరని రేవంత్ రెడ్డి తన పద్ధతిని మార్చుకోవాలన్నారు एमएलए श्रीधर बाबू अध्यक्षतन कांग्रेस पार्टी मेनिफेस्टो कमिटी मरोसारी भेटी हैदराबाद गांधी भवन में जरिगिन ई समावेशानिकि सीडब्ल्यूसी सभ्युलु दामोदर राज नरसिंह सीएलपी नेता भट्टी विक्रमार्क माजी मंत्री गड्डम प्रसाद वर्किंग प्रेसिडेंट महेश कुमार गौड़ सहा सभ्युलंदरू हाजरयारु मेनिफेस्टोलो चेर्चाल्सिन अंशालपैना माजी ईएएस अधिकारी आकुनूरि मुरळी पलु सूचनलु चेशारु మాజీ ఎంపీ వివేకానంద రెడ్డి హత్య కేసులో ఉదయ్ కుమార్ రెడ్డికి సీబీఐ కోర్టు 2 రోజుల ఎస్కార్ట్ బెయిల్ మంజూరు చేసింది. రేపటి నుంచి 2 రోజుల పాటు ఈ బెయిల్ అమల్లో ఉంటుంది. వివేక హత్య కేసులో ఉదయ్ ఆరో నిందితుడిగా ఉన్నారు. తన భార్య గర్భవతి అని, ఆమెను చూసుకోవడానికి ఎవరూ లేరని ఉదయ్ సీబీఐ కోర్టుకు వివరించారు. తన భార్య ఆరోగ్యాన్ని చూసుకునేందుకు తనకు బెయిల్ ఇవ్వాలని ఉదయ్ కోరారు. కామారెడ్డిలో ఏర్పాటు చేసిన వైద్య కాలేజీను ఈ నెల 15న సీఎం కేసీఆర్ ప్రారంభించనున్నారు. వర్చువల్ విధానం ద్వారా కేసీఆర్ కాలేజీను ప్రారంభిస్తారని మంత్రి ప్రశాంత్ రెడ్డి తెలిపారు. ఏర్పాట్లపైన మంత్రి ప్రశాంత్ రెడ్డి అధికారులతో సమీక్ష నిర్వహించారు. ప్రజలకు మెరుగైన వైద్యంతో పాటు విద్యార్థులకు వైద్య విద్యను అందించేందుకు కృషి చేస్తామన్నారు ప్రశాంత్ రెడ్డి. చంద్రబాబు ఇంతకంటే ముందే శిక్ష అనుభవించాల్సిన వ్యక్తి అన్నారు మంగళగిరి ఎమ్మెల్యే ఆర్ రామకృష్ణారెడ్డి. చంద్రబాబు అత్యంత రాజకీయ అవినీతి పరుడని ప్రజలందరికీ తెలుసన్నారు. పిల్లనిచ్చిన మామనే వంచించిన వ్యక్తి చంద్రబాబుని, తన అల్లుడు వెన్నుపోటు దారుడని స్వయంగా ఎన్టీ రామారావే చెప్పారని రామకృష్ణారెడ్డి అన్నారు. పాపం పండింది కాబట్టే స్కిల్ డెవలప్మెంట్ స్కామ్లో చంద్రబాబు దొరికిపోయారని చెప్పుకొచ్చారు. సెంటిమెంట్ పేరుతో కేసీఆర్ నిరుద్యోగ యువత ప్రాణాలు బలి తీసుకున్నారని ఆరోపించారు బీజేపీ జాతీయ ఉపాధ్యక్షురాలు డీకే అరుణ. అసెంబ్లీ సాక్షిగా 100,000 ఉద్యోగాలు భర్తీ చేస్తామని కేసీఆర్ మాట ఇచ్చారని తెలిపారు. ఉద్యోగ నోటిఫికేషన్లు ఇచ్చి ప్రశ్నాపత్రాలు లీక్ చేశారని, పేపర్ లీక్ చేసిన వారిపై ఇప్పటివరకు చర్యలు తీసుకోలేదని విమర్శించారు. ఎన్నికలు ఎప్పుడు వచ్చినా బీఆర్ఎస్ గెలుపు పక్క అని ఎమ్మెల్సీ కవిత అన్నారు. మూడోసారి గులాబీ పార్టీని అధికారంలోకి తెచ్చి చరిత్ర సృష్టిద్దామని శ్రేణులకు పిలుపునిచ్చారు. తీయటి మాటలు చెప్పి కాంగ్రెస్ ప్రజల్ని మోసం చేస్తోందని విమర్శించారు. కాంగ్రెస్ పాలిత రాష్ట్రాల్లో అభివృద్ధి చేయని హస్తం పార్టీ, తెలంగాణలో చేస్తానంటూ మాటలు చెబుతున్నారని ఎద్దేవా చేశారు. సీఎం కేసీఆర్ విజన్ ఉన్న నాయకుడు అన్నారు మంత్రి తలసాని శ్రీనివాస్ యాదవ్. రాష్ట్ర అభివృద్ధిని ప్రతిపక్ష పార్టీలు కళ్లు ఉండి చూడలేని స్థితిలో ఉన్నాయన్నారు. గత ప్రభుత్వాలు మత్స్యకారులు ఉన్నారనే విషయాన్ని మరిచాయని, కానీ తమ సర్కారు ఉచితంగా 100% చేప పిల్లలను పంపిణీ చేస్తోందన్నారు. సిద్దిపేట జిల్లా కొండపోచమ్మ సాగర్లో 14,35,000 చేప పిల్లలను మంత్రి తలసాని శ్రీనివాస్ యాదవ్ వదిలారు. ఎమ్మెల్సీ కౌశిక్ రెడ్డి కీలక వ్యాఖ్యలు చేశారు. హుజూరాబాద్ లో ప్రస్తుతం ప్రతిపక్ష ఎమ్మెల్యే ఉంటే ఏం లాభమని ప్రశ్నించారు. ఎమ్మెల్యే ఈటల రాజేందర్ వల్లే హుజూరాబాద్ జిల్లా కాలేదంటూ మండిపడ్డారు. హుజూరాబాద్ ఏదో ఒక రోజు జిల్లా కాక తప్పదని, ఖచ్చితంగా తాను జిల్లా కోసం ప్రయత్నిస్తానన్నారు. తనకు సీఎం కేసీఆర్ అండా ఉన్నారని, హుజూరాబాద్ అభివృద్ధి కోసం తాను కృషి చేస్తానన్నారు. టీడీపీ అధినేత చంద్రబాబు అరెస్ట్ పైన న్యాయమే గెలిచిందని వైసీపీ ఎమ్మెల్యే శిల్పా చక్రపాణిరెడ్డి అన్నారు. శ్రీశైలం నియోజకవర్గంలో గడప గడపకు మన ప్రభుత్వ కార్యక్రమంలో పాల్గొన్నారు శిల్పా చక్రపాణిరెడ్డి. వేల్పనూరులో నిర్మించిన సచివాలయం, అంగన్వాడీ సెంటర్లను ప్రారంభించారు. రాష్ట్రంలో మరో 6 నెలల్లో ఎన్నికలు రానున్నాయని, ప్రజలు మరోసారి వైసీపీని గెలిపించాలని దిశానిర్దేశం చేశారు. తెలంగాణలో మరో 3 రోజులు వర్షాలు కురిసే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. ఉత్తర మధ్య బంగాళాఖాతంలో అల్పపీడనం ఏర్పడిందని, దీని ప్రభావంతో వర్షాలు కురుస్తాయని సూచించింది. ఆసిఫాబాద్, మంచిర్యాల్, కరీంనగర్, పెద్దపల్లి, భూపాలపల్లి, ములుగు జిల్లాల్లో భారీ వర్షాలు కురుస్తాయని హెచ్చరించింది. ఈ జిల్లాలకు యెల్లో అలర్ట్ జారీ చేసింది. మిగతా జిల్లాల్లో తేలికపాటి నుంచి మోస్తరు వర్షాలు కురిసే ఛాన్స్ ఉందని తెలిపింది. చంద్రబాబు అరెస్టుకు నిరసనగా వందలాది మంది ఐటీ ఉద్యోగులు హైదరాబాద్ విప్రో సర్కిల్ వద్ద మానవ హారం నిర్వహించారు. చంద్రబాబు అరెస్టును నిరసించారు. ఐఆమ్ విత్ సిబిఎన్ పేరిట ఐటీ ఉద్యోగులు ఈ కార్యక్రమాన్ని చేపట్టారు. ఈ కార్యక్రమానికి అనుమతి లేదంటూ పోలీసులు ఐటీ ఉద్యోగుల్ని చెదరగొట్టేందుకు ప్రయత్నించారు. దీంతో విప్రో సర్కిల్ వద్ద ఉద్రిక్త పరిస్థితులు ఏర్పడ్డాయి. ఇరిగేషన్ అసిస్టెంట్ ఇంజనీర్ల పదోన్నతికి తెలంగాణ హైకోర్టు గ్రీన్ సిగ్నల్ ఇచ్చింది. ఏఈలకు డిప్యూటీ ఎగ్జిక్యూటివ్ ఇంజనీర్లుగా పదోన్నతి కల్పించడానికి రాష్ట్ర ప్రభుత్వం 112 జీవో తీసుకొచ్చింది. అయితే ఈ జీవోను సవాల్ చేస్తూ ఏడబ్ల్యూలు హైకోర్టులో పిటిషన్ వేశారు. దీనిపై విచారణ జరిపిన ధర్మాసనం నిబంధనలు సవరించే అధికారం రాష్ట్ర ప్రభుత్వానికి ఉందని తీర్పిచ్చింది. విశాఖపట్నంలోని సింహాచలం సింహాద్రి అప్పన్న ఆలయ ధ్వజస్తంభానికి స్వర్ణ తాపణం ఏర్పాటు చేశారు. ప్రముఖ పారిశ్రామికవేత్త, సీఎంఆర్ సంస్థ అధినేత మావూరి వెంకటరమణ ఈ భారీ బంగారు తాపడాన్ని చేయించారు. ఆలయ అర్చకులు, అధికారులు, ట్రస్ట్ బోర్డు సభ్యులు సమక్షంలో ఘనంగా ప్రారంభించారు. హైదరాబాద్ లో మున్సిపల్ కమిషనర్ రొనాల్డ్ రోస్ అధ్యక్షతన స్టాండింగ్ కమిటీ సమావేశం జరిగింది. ఈ భేటీలో 10 కీలక అంశాలకు ఆమోదం తెలిపింది. రోడ్ల విస్తరణ, గండిపేట చెరువు అభివృద్ధి, వ్యర్థాల సేకరణ వంటి పలు అంశాలను కమిటీ చర్చించింది.
టీడీపీ నేత చంద్రబాబు అరెస్ట్ పైన సూపర్ స్టార్ రజనీకాంత్ స్పందించారు. ప్రస్తుత పరిస్థితుల్లో మనో నిబ్బరంతో ఉండాలని లోకేష్ కు రజనీకాంత్ ధైర్యం చెప్పారు. తన మిత్రుడు చంద్రబాబు పోరాట యోధుడు, త్వరలోనే జైలు నుంచి బయటకు వస్తారని ఆశాభావం వ్యక్తం చేశారు. కరాలున్న సార్వత్రిక ఎన్నికల్లో ప్రజలు మద్దతిస్తే అధికార పక్కాలు చేపడతామన్నారు పశ్చిమ బెంగాల్ సీఎం మమతా బెనర్జీ. విపక్ష ఎన్డీఏ కూటమికి మీరు సారథ్యం వహిస్తారా అని శ్రీలంక అధ్యక్షుడు రణిల్ విక్రమసింఘే ప్రశ్నించగా దీది బదిలిచ్చారు. దుబాయ్ ఎయిర్పోర్ట్లో శ్రీలంక అధ్యక్షుడు విక్రమసింఘేతో మమతా బెనర్జీ సమావేశమయ్యారు. రాజస్థాన్ ముఖ్యమంత్రి అశోక్ గెహ్లాట్ కు నిరసన సెగ ఎదురైంది. సొంత పార్టీ ఎమ్మెల్యే నుంచే వ్యతిరేకత వ్యక్తమైంది. తమ డిమాండ్లను సీఎం పట్టించుకోవడం లేదని సంగోడ్ కాంగ్రెస్ ఎమ్మెల్యే భరత్ సింగ్ వినూత్న రీతిలో నిరసన వ్యక్తం చేశారు. గుండు గీయించుకుని ఆ వెంట్రుకలను సీఎం కు పంపించారు. హిమాచల్ ప్రదేశ్ లో పర్యటించారు కాంగ్రెస్ సీనియర్ నేత ప్రియాంక గాంధీ. సిమ్లాలోని వరద ప్రభావిత ప్రాంతాలను పరిశీలించారు, వరద బాధితులను పరామర్శించారు. వరదలతో హిమాచల్ ప్రదేశ్ లోని చాలా ప్రాంతాలు దెబ్బతిన్నాయి. దీంతో ఆ రాష్ట్రానికి సాయం చేయాలని కేంద్రాన్ని కోరారు ప్రియాంక గాంధీ. కేంద్ర ప్రభుత్వంపై మరోసారి మండిపడ్డారు శివసేన యూబీటీ నేత సంజయ్ రౌత్. ఇండియా సమన్వయ కమిటీ సమావేశాన్ని హిందూ వ్యతిరేక సమావేశమని బీజేపీ అభివర్ణించడంపై ఫైర్ అయ్యారు. దేశంలో ఎవరూ హిందూ వ్యతిరేకులు కాదని, ప్రతి మతాన్ని గౌరవిస్తారని చెప్పారు. కావేరీ జలాలపై మళ్లీ రగడ రాజుకుంటోంది. కర్ణాటక కావేరీ జలాలను విడుదల చేయాలంటూ కావేరీ రివర్ రెగ్యులేటరీ లేఖ రాస్తామన్నారు కర్ణాటక సీఎం సిద్ధరామయ్య. కావేరీ జలాల విడుదలపై అవసరమైతే సుప్రీంకోర్టును ఆశ్రయిస్తామని చెప్పారు. కావేరీ జలాల వివాదంపై స్పందించారు కర్ణాటక మాజీ సీఎం జేడీఎస్ నేత హెచ్డి కుమారస్వామి. కేంద్ర నీటి యాజమాన్య బోర్డు తీసుకున్న నిర్ణయం అన్యాయమన్నారు. నీటి కొరతతో రైతులు ఇబ్బందులు పడుతున్నారని చెప్పారు. బెంగళూరులో రానున్న రోజుల్లో తాగునీరు కూడా పెద్ద సమస్య కాబోతోందన్నారు. ఎస్పీ నేత ఆజం ఖాన్ కు ఇంటిపైన ఐటీ అధికారులు సోదాలు నిర్వహించారు. రాంపూర్, మీరట్, లక్నో, ఘజియాబాద్, షాహ్జహాన్పూర్, సీతారాంపూర్ సహా ఆజం ఖాన్ కు చెందిన పలు ప్రాంతాల్లో ఏకకాలంలో సోదాలు చేపట్టారు. రష్యా అధ్యక్షుడు పుతిన్ ప్రధాని మోదీని ప్రశంసించారు. మేక్ ఇన్ ఇండియా పేరుతో మోదీ సరైన పద్ధతిలో ముందుకు వెళుతున్నారంటూ కొనియాడారు. స్వదేశీ తయారీ వినియోగంలో రష్యా కంటే భారత్ ముందస్తులో ఉందని పుతిన్ వ్యాఖ్యానించారు. ఉత్తర కొరియా అధ్యక్షుడు కిమ్ రష్యా అధ్యక్షుడు పుతిన్ తో భేటీ అయ్యారు. ఇరు దేశాల మధ్య ఆయుధాల విక్రయంపై చర్చించినట్లు తెలుస్తోంది. ఆయుధాలు కొనటం అమ్మటం రష్యాకు అనివార్యంగా మారింది. ఈ భేటీతో ఉత్తర కొరియా నుంచి రష్యా భారీ క్షిపణులు కొనుగోలు చేయనున్నట్లు తెలుస్తోంది. ఉత్తర కొరియా అధ్యక్షుడు కిమ్ జోంగ్ కీలక వ్యాఖ్యలు చేశారు. యుక్రెయిన్ పైన రష్యా చేస్తున్న భీకర యుద్ధానికి మద్దతిస్తున్నట్లు కిమ్ పేర్కొన్నారు. తన భద్రతా ప్రయోజనాల కోసం రష్యా చేస్తున్న పోరాటానికి ఎల్లప్పుడూ మద్దతిస్తామంటూ పేర్కొన్నారు. వీరి భేటీపై అమెరికా, జపాన్తో పాటు పలు దేశాలు అప్రమత్తమయ్యాయి. రష్యాకు ఆయుధాలు విక్రయించకూడదనే మాటకు ఉత్తర కొరియా కట్టుబడి ఉండాలని వైట్ హౌస్ కోరింది. ఆయుధాల విక్రయం జరిగితే ఇరు దేశాలపై మరిన్ని ఆంక్షలకు విధిస్తామని వెల్లడించింది. కెనడా ప్రధాని ట్రూడోకు భారత్ బంపర్ ఆఫర్ ఇచ్చింది. వైమానిక దళానికి చెందిన IAF-1 విమానంలో ట్రూడోను పంపించాలని భారత్ ప్రయత్నించింది. G20 సమావేశాలకు వచ్చిన ట్రూడో విమానంలో సాంకేతిక లోపంతో 2 రోజులు ఆలస్యంగా వెళ్లారు. G20 సదస్సు ముగించుకుని బ్రిటన్ వెళ్లిపోయిన ప్రధాని రిషి సునాకు సమస్యలు ఎదురవుతున్నాయి. హౌస్ ఆఫ్ కామన్స్ లోని బ్రిటన్ ఎంపీలు G20 సమావేశంలో రష్యాకు వ్యతిరేకంగా బలమైన స్టాండ్ తీసుకోలేదని రిషి సునాక్ మీద తీవ్రంగా విరుచుకుపడుతున్నారు. ఆసియా కప్ లో రేపు మరో ఉత్కంఠ మ్యాచ్ జరగనుంది. ఫైనల్ బెర్త్ కోసం పాకిస్తాన్, శ్రీలంక జట్ల మధ్య పోరు జరగనుంది. ఈ మ్యాచ్ లో గెలిచిన జట్టు టీమిండియాతో ఫైనల్ గా తలపడనుంది. అయితే రేపటి మ్యాచ్ కు వర్షం పడే ఛాన్స్ ఉన్నట్లు ఏసీసీ నిర్వాహకులు తెలిపారు.